ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައުދާނަ ކީރިތި ޙަޟްރަތަށް ޙަމްދާ ސަނާޔާ ދަންނަވަން، ގައުސް ސާހިބާ ޞަލަވާތް ސަލާމާ ލެއްވެވުން އެދި ދަންނަވަން. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މީގެ 44 އަހަރު ކުރިން އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ވިދާޅުވެފައިވަނީ، މުޙައްމަދު ތަކުރުފާނަކީ ދިވެހިރާއްޖޭގެ ޖޯޖް ވޮޝިންޓަން ކަމުގަ. މުޙައްމަދު ތަކުރުފާނަކީ މި ދިވެހި ޤައުމުގެ މަހާތުމާ ގާންދީ ކަމުގަ. އަދި ހަމައެހެންމެ މުޙައްމަދު ތަކުރުފާނަކީ މި ވަޠަނުގެ ޞަލާޙުއްދީނުލް އައްޔޫބީ ކަމުގަ. އަދި ވިދާޅުވަނީ، މުޙައްމަދު ތަކުރުފާނު މި ވަޠަނަށްޓަކާ، މި ދީނަށްޓަކާ ކުރެއްވި ޚިދުމަތްތަކަކީ، މި ދެންނެވި ބޭބޭފުޅުން އެ ބޭބޭފުޅުންގެ ޤައުމަށްޓަކާ ކުރެއްވި ޚިދުމަތްތަކަށްވުރެ މާ މަތީ ދަރަޖައެއްގެ މާ އަގުހުރި މަސައްކަތްތަކެކޭ. މި މޭރުމުން އެ ބޭފުޅާ މުޙައްމަދު ތަކުރުފާނަށް އެ ތައުރީފް ކުރެއްވީ މުޙައްމަދު ތަކުރުފާނު މި ޤައުމަށްޓަކާ ކުރެއްވި މަތިވެރި މާތް ޖިހާދުގެ ސަބަބުން. އާދެ، ވުމާއެކު އަޅުގަނޑު މިއަދު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދިވެހި ތާރީހުން އަޅުގަނޑަށް އެންމެ ޢިބްރަތްތެރި ހާދިސާ މި މައުޟޫޢު. އާދެ، އޭރުވެސް މިހާރުވެސް އަބަދުވެސް އަޅުގަނޑަށް ދިވެހި ތާރީހުން އެންމެ ޢިބްރަތްތެރި، އެންމެ ރީތި ހާދިސާއަކީ، ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުން މި ޤައުމު ސަލާމަތް ކުރައްވާ މިނިވަން ކުރެއްވުމަށްޓަކާ މުޙައްމަދު ތަކުރުފާނު ވެލެއްވި އެ މަތިވެރި މާތް ޖިހާދުގެ ހާދިސާ. އާދެ، އޭރު އަނދިރި އަނދިރިންގެ އަޅުވެތިކަމުގަ މި ދިވެހިރާއްޖެ އޮތް ޙާލު ބަޔާން ކުރައްވާ އިބްރާހިމް ނަޞީރު ޅެންބައިތެއްގެ ޒަރީޢާއިން ކިޔާދެއްވާ ވަނީ، ދުނިޔޭގެ ސުވަރުގެ ވީ ދުހު އެހެނަސް ވަނީ އަޅުވެތިވެފަ. އަނިޔާގެ ވޭނާ ހޫނުގަ ހިތް ލޯތައް ވަނީ ފެންކަޅިވެފަ. ޤައުމުގެ ސިޔާދަތު ގެއްލިފަ، ދީނުގެ މި ވަޙްދަތު ރޫޅިފަ. އާދެ، އަނދިރި އަނދިރިންގެ އެ އަޅުވެތިކަމުގަ އޮތްއިރު، މުޙައްމަދު ތަކުރުފާނަކީ އެމީހުންގެ، އާދެ، ޕޯޗުގީޒުންގެ ރުހުން އޮތް ބޭފުޅެއް. ވިޔަޒޯރުގެ ރުހުން ވެސް މުޙައްމަދު ތަކުރުފާނަށް އޮތް. ޢިއްޒަތާ ޝަރަފުގަ އުޅުމުގެ ފުރުޞަތު ވެސް އެމަނިކުފާނަށް ލިބިވަޑައިގެން ހުންނެވި. އެހެން ނަމަވެސް، އޭރު ހިނގާދިޔަ އަނިޔާތައް ބައްލަވާކަށް ހަނެއް ނުހުންނަވާ. ބަދަލުގަ ޚިޔާރު ކުރެއްވީ ޙުއްބުލް ވަޠަންގެ ސިފަ. އާދެ، ޝަރަފާ ޢިއްޒަތަށްވުރެ އިސްކުރެއްވީ ދީނާ ޤައުމު. އެހެންކަމުން، މިކަމުން އަޅުގަނޑުމެންނަށް ލިއްބައިދޭ ޢިބްރަތަކީ، ޝަރަފާ ޢިއްޒަތަށްވުރެ، ތިމާގެ ޤަދަރަށްވުރެ، ތިމާގެ ދީނާ ޤައުމަށްޓަކާ ޤުރުބާންވުމަކީ މުހިއްމު ކަމެއްކަން. އެއީ މާ ބޭނުންތެރި ކަމެއްކަން. އާދެ، ކަނޑު ފަޅުތައް ހުރަސް ކުރައްވާ، ޤައުމަށްޓަކާ ދީނަށްޓަކާ ކެރިގެން ޖިހާދު ކުރާނަމޭ، ފައުޅާއި ސިއްރާ އެއްގޮތަށް ހުރިހާ ކަމެއް ގެންދާނަމޭ ބުނެ އިސް ނެންގެވީ ކޮން ބޭފުޅެއްތޯ؟ އާދެ، މުޙައްމަދު ތަކުރުފާނު. އަދި ހަމައެހެންމެ ކަށިން ހިތްވަރު ނެރެ، އަންނާނެ ތީރެއް އުންޑައެއް ކެރިގެން އަމާޒުވެގެން މެޔާ ގަންނާ ކުރެއްވި ބިރުން ފިލަން ދާ މީހަކަށް މަ ނުވާނަމޭ ބުނެ، ޙުއްބުލް ވަޠަންގެ ސިފަ އިސްކުރައްވާ، އާދެ، މި ޤައުމު މިނިވަން ކުރެއްވުމަށްޓަކާ އިސް ނެންގެވީ މުޙައްމަދު ތަކުރުފާނު. އަޅުގަނޑުމެންނަށް އަންގައިދިނީ ޙުއްބުލް ވަޠަންގެ ސިފަ އިސް ކުރެއްވިކަން. މިކަމުން އަޅުގަނޑުމެންނަށް ލިއްބައިދޭ ފިލާވަޅަކީ، އާދެ، ލިބިގެންދާ ޢިބްރަތަކީ، ކަންކަމުގަ އިސްނަގާ، ކަންކަމުގަ އުޅުމުގެ އެ މުހިއްމުކަން. އާދެ، އެހެންކަމުން މި ސަބަބަށްޓަކާވެސް ދިވެހި ތާރީހުން އަޅުގަނޑަށް އެންމެ ޢިބްރަތްތެރި ހާދިސާއަކީ މުޙައްމަދު ތަކުރުފާނުގެ އެ މަތިވެރި މާތް ޖިހާދުގެ ހާދިސާ. އާދެ، ޕޯޗުގީޒުންނާ ހަނގުރާމަ ފެއްޓެވުމުގެ ކުރިން މުޙައްމަދު ތަކުރުފާނު އެންމެ ޙިކުމަތްތެރިކަމާއެކު ކުރެއްވި މަސައްކަތްޕުޅަކީ ކަޅުއޮށްފުންމި ބެންނެވުން. އެ ކަޅުއޮށްފުންމި ބެންނެވުމުގަ ފާޅުގަ ކުރެއްވި ކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދިޔަ ކަމަކީ، މުޙައްމަދު ތަކުރުފާނުގެ ޙިކުމަތްތެރި ވިސްނުމުގެ އެ މުހިއްމު އެކަން. އާދެ، ވިޔަޒޯރުގެ އެހީތެރިކަން ހޯއްދަވާ ކަޅުއޮށްފުންމި ބެންނެވި. ވިޔަޒޯރަށް އިޙްތިރާމް ކުރައްވާ އިޙްތިރާމް ހޯއްދެވި. ވިޔަޒޯރަށް ލޯބި ދީގެން ލޯބި ހޯއްދެވި. އާދެ، އަދި ހަމަ އެހެންމެ މި ހަނގުރާމަ ފެށުމުގެ ކުރިން އާއިލާ މަލިކަށް ބަދަލު ކުރެއްވާ އެ ކުރެއްވީ ވެސް ވަރަށް ޙިކުމަތްތެރި މަސައްކަތްޕުޅެއް. އެކަން ކުރެއްވީ ހަނގުރާމައިގެ ތެރޭގަ އާއިލާގެ ބޭބޭފުޅުންނާ ދިމާވެދާނެ ގޮންޖެހުންތަކާ ސަލާމަތްކުރުމަށްޓަކާ. މިކަމުން އަޅުގަނޑުމެންނަށް އެނގޭ މިދިޔައީ، އާދެ، އަޅުގަނޑުމެންނަށް ލިއްބައިދިން ފިލާވަޅަކީ، ލިބުނު އިބުރަތަކީ، ހިކުމަތްތެރިކަމާއެކު ދުރު ވިސްނުން ބޭނުންކޮށްގެން މަސައްކަތްކުރުމުގެ މުހިއްމުކަން. އެހެން ނޫންތޯ؟ އާދެ، މުހައްމަދު ތަކުރުފާނު މި ދިވެހިރާއްޖެ މިނިވަން ކުރެވުމަށްޓަކާ ހަނގުރާމަ ކުރެއްވި، ހަނގުރާމަ ކުރެއްވުމުގެ ކުރިން ބޭދާޅިއަށް ވަޑައިގެން އިލްމު ހޯއްދެވި. ޖިއޮގްރަފީގެ، އާދެ، ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، މުހައްމަދު ތަކުރުފާނަކީ މި ދިވެހިރާއްޖޭގެ ޖިއޮގްރަފީގެ އިލްމު ވަރަށް ފުރިހަމައަށް ލިބިވަޑައިގެން ހުންނެވި އިލްމުވެރި ބޭފުޅެއްކަން. އާދެ، ސަބަބަކީ މިކަން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ހާމަވާ ކަމަކީ، ކަނޑުފަޅުތަކާ ހާހަލާ އެ ފަރުތައް ހުރަސްކޮށް، ގެރިއްލާ ހަނގުރާމައެއް މި ޖަޒީރާ ގައުމުގަ ކުރެވޭނީ، މި ޖަޒީރާ ގައުމުގެ ޖިއޮގްރަފީ އިލްމު ހުރެގެން. އެހެން ނޫންތޯ؟ އެހެންކަމުން އަޅުގަނޑުމެންނަށް މިކަމުން ލިއްބައިދިން އިބްރަތަކީ، ކަމެއް ކުރުމުގެ ކުރިން އެކަމަކާ ގުޅޭ އިލްމު ހޯދަން ޖެހޭނެކަން، އިލްމާ ހިލްމުގެ މުހިއްމުކަން. އާދެ، އެހެންކަމުން މި ހުރިހާ ކަމެއްގެ ސަބަބުން ދިވެހި ތާރީހުން އަޅުގަނޑަށް އެންމެ އިބްރަތްތެރި، އެންމެ ރީތި ހާދިސާއަކީ މުހައްމަދު ތަކުރުފާނުގެ އެ މަތިވެރި މާތް ޖިހާދުގެ ހާދިސާ. ސަބަބަކީ، އެމަނިކުފާނު ހިޔާރު، އާދެ، އެ ހާދިސާގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެތައް އިބްރަތްތަކެއް ލިއްބައިދިން، ޝަރަފާ އިއްޒަތަށްވުރެ ދީނާ ޤައުމު ހިޔާރުކުރަން ދަސްވި، އިސްނެންގެވުމުގެ ސިފަ އިސްކުރަން ދަސްވި، އަދި ހަމައެހެންމެ ހިކުމަތްތެރިކަމާއެކު ދުރު ވިސްނުން ބޭނުންކުރައްވަން ދަސްވި، އިލްމާ ހިލްމުގެ މުހިއްމުކަން ދަސްވި. އެހެންކަމުން އާދެ، އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުގެ ލޭގަ އެ ރޫހު ހުރި، އަޅުގަނޑުގެ ރަށަށް އުފަން، މައެއްގެ ފުށުން އުފަންވި، އާދެ، އާމިނާ ދިޔޯގެ ފުށުން އުފަންވި ދަރިއެއްގެ ވާހަކަ، ދިވެހި ޤައުމުގެ ބަތަލެއްގެ ވާހަކަ. މަތިވެރި އެ މާތް ބަތަލުގެ ހަނދާން ހިތުގަ މިއަދު އާކޮށްލުމަށް، މަތިވެރި އެ ރޫހާ ގުޅުވަނީ ހިތަށް މިދެން ރޫހީ ގޮތުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.